وعن المقدام بن معدي كرب رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، ما ملأ ابن آدم وعاء شرا من بطن. أخرجه الترمذي وحسنه. މާތް ﷲ ރުއްސުންލެއްވި މިޤްދާމް ބުނު މަޢްދީ ކަރިބްގެ ކިބައިން ރިވާޔަތް މިވަނީ، ކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، އާދަމުގެ ދަރިޔާ އޭނަގެ ބަނޑަށްވުރެ ނުބައި ކަންވާރެއް ނުފުރައޭ. އާދަމުގެ ދަރިޔާ އޭނަގެ ބަނޑަށްވުރެ ނުބައި ކަންވާރެއް ނުފުރައޭ. މާނައަކީ ބަނޑުފުރާ ކެއުމަށް މިވަނީ ވަޢީދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢީދުގެ ބަސްފުޅު އިއްވަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަޢީދުގެ ބަސްފުޅު އިއްވަވާ މިވަނީ. ބަނޑުފުރާ ކެއުން. އެ ބަނޑުފުރާ ކެއުމަކީ އެއީ ގެއްލުން ހުރި ކަމެއް. ދުނިޔަވީ ގޮތުން ވެސް ދީނީ ގޮތުން ވެސް ގެއްލުން ހުރި ކަމެއް. ދުނިޔަވީ ގޮތުން ވެސް ދީނީ ގޮތުން ވެސް ގެއްލުން ހުރި ކަމެއް އެއީ ބަނޑުފުރާ ކެއުމަކީ. އިމާމު ޝާފިޢީގެފާނު ވެސް ވިދާޅުވެފަވޭ، ކަންތައްތަކެއް އެކަލޭގެފާނު ހިމަނުއްވަމުން ވިދާޅުވަނީ، އިންސާނާ ހަލާކު ކުރަނިވި ކަންތައްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ އެއީ ބަނޑުފުރާ ކެއުމަކީ. ބަނޑުފުރާ ކެއުމަކީ އިންސާނާ ހަލާކު ކުރަނިވި ކަންތައްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ އިމާމު ޝާފިޢީގެފާނު ވިދާޅުވަނީ. ކޮންމެއަކަސް ބަނޑުފުރާ ނުކަން އަންގަވާ ހިމެނޭ. ބަނޑުފުރާ ނުކަން. އެ ބަނޑުފުރާ ކޭމަ އަޅުކަމަށްވެސް ބުރޫއަރާ، އަދި ދުނިޔަވީ ކަންތައްތަކަށްވެސް ބުރޫއަރާ. އޭނާގެ ނަފްސަށް، އޭނާގެ ޒާތީ ގޮތުން އޭނާ ކުރާ ކަންތައްތަކަށް ވެސް ބުރޫއަރާ، ދީނީ ގޮތުން އޭނާ ކުރާ ކަންތައްތަކަށް ވެސް ބުރޫއަރާ ބަނޑުފުރާ ކޭމަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ބަނޑު ތިން ބަޔަކަށް ބަހާލާށޭ. ބަނޑު ތިން ބަޔަކަށް ބަހާލާށޭ. އެއްބައި ކެއުމަށް، އަނެއްބައި ފެންބުއިމަށް، އަނެއްބައި ނޭވާލުމަށް. މިގޮތަށް ހަދާށޭ. ތިންބައިކުޅަ އެއްބަޔަށް ކާށޭ، އަނެއް ތިންބައިކުޅަ އެއްބަޔަށް ފެންބޯށޭ، އަނެއް ތިންބައިކުޅަ އެއްބައި ބަހައްޓާށޭ ނޭވާލަން ހުސްކޮށް. އޭރުން މީހާ ހުންނާނެ ވަރަށް މުރާލިކޮށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ވަރު ކެއުމަށް، އޭގެން ފައިދާވެސް ކުރާނެ ހަށިގަނޑަށް. އެވަރަށް ކޭމަ. ގެއްލުންވާ ކަމެއް އެއީ ގިނައިން ކެއުމަކީ. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، ފަހު ޒަމާނުގެ ކަންތައްތަކުގެ ތެރޭގަ މީސްތަކުންގެ ކިބައިން ފަލަކަން ފާޅުވާނެ ވާހަކަ. ފަލަކަން. ސަރުބީ ޖަހާނެ ވާހަކަ މީހުންގެ ގައިގަ. ފަހު ޒަމާނުގެ އަލާމަތެކޭ އެއީ. ފަހު ޒަމާނުގެ ކަންތައްތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަވާ ކަމެއް އެ މީހުން ގައިގަ ސަރުބީ ޖެހުން. އެ މުރާދަކީ މީހުން ދުނިޔެއަށް ގޮސް ހުސްވެފައި ތިބޭނީ ކެއުމާ، ދުނިޔެ ހޯދުމުގައި މީހުން މަޝްޣޫލުވެ އުޅޭނީ. އެމީހުންގެ ހަމައެކަނި ދެ ކަމެކޭ އޮންނާނީ، ކެއުމާ ޝަހުވަތްތެރިކަމާ. އެކަންތައް މިއޮތީ އަޅުގަނޑު ތެރެ މިއަދު ފެންނަން. ކެއުމާ ޝަހުވަތްތެރިކަމާ. ޢިލްމުވެރިން ވިދާޅުވަނީ، من كان همه أكله وفرجه فهو كالأنعام. އެމީހެއްގެ އެދުން އެއީ ކެއުމާ ޝަހުވަތްތެރިކަން ކަމަށް ވެއްޖިއްޔާ، އޭނަޔަކީ އެއީ ޖަނަވާރެއް ފަދަ މީހެކޭ. އޭނަގެ ހަމައެކަނި އެދުމަކީ އެއީ ކެއުމާ އޭނަގެ ޝަހުވަތްތެރިކަން ކަމުގަ ވެއްޖިއްޔާ، އޭނަޔަކީ ޖަނަވާރެއް ފަދަ މީހެކޭ، އެއްވެސް ފަރަގެއް ނެތޭ އޭނަޔަކާ ޖަނަވާރަކާ. ޢިލްމުވެރިން ވިދާޅުވެފަ. އެއީ ޖަނަވާރުގެ ވެސް އިންނާނެ ހަމައެކަނި އެ ދެ އެދުން، އިތުރު އެދުމެއް ނޯންނާނެ ޖަނަވާރު. ކާއެތިކޮޅު ލިބުމާ ދެން އޭގެ ޝަހުވަތްތެރިކަން ފުއްދުން، އިތުރު އެއްވެސް ކަހަލަ ބޭނުމެއް އެޔަކުވެސް ނޯންނާނެ. އެގޮތަށް މީހާގެ ދެ އެދުން، މީހާގެ ދެ އެދުން، އެއީ ދެ އެދުން ކަމުގަ ވެއްޖިއްޔާ، އޭނަޔަކީ ޖަނަވާރެކޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއްވެސް ފަރަގެއް ނެތޭ. ޖަނަވާރަކާ އޭނަޔަކާ އެއްވެސް ފަރަގެއް ނެތޭ.